កណានចងល់សំទួលដល់លោកចាស់គ្រូថាសតវត្សទាំង9ហ្នឹងទីកម្មភូមិរហូតដល់នៃវត្តសញ្ញាមានសញ្ញាហ្នឹងទាំង9ហ្នឹងមានន័យដូចម្តេចដែរលោកបានមានសំណួរប៉ុណ្ណឹងលោកចាស់សូមលោកចាស់ជួយបងជើងគិតក្តីដល់សក្តីអនុគ្រោះផងលោកចាស់សូមអរគុណនិងសូមនមស្ការលាសុខចម្រើនឥឡូវនេះមានសំណួរច្រើនខ្ញុំកណ្ដាអាត្មាភាពនឹងចូលខ្លួនដោះស្រាយតែម្ដងបងសំណួរទី1អំបញ្ញមិញសួរអំពីសតវៈ9តើមានន័យយ៉ាងណាសំណួរនេះតើតែញាតិញោមធ្លាប់បានសិក្សាព្រះអភិធម្មព្រោះបានអាចស្ដាប់យល់ប៉ុន្តែបកទៅចុះសតវៈហ្នឹងពាក្យមកពីសត្វនិងអវៈទៅជាសតវៈសន្ធិភ្ជាប់គ្នាទៅទីខៈអជាអាទៅជាសតវៈអវៈរបស់សត្វមានន័យថាជាទីនៅរបស់សត្វអវៈហ្នឹងគឺជាទីកន្លែងស្នាក់អាស្រ័យជាទីនៅបាទដូចវត្តអារាមឯងយើងហៅអវៈសេកាសអមាសិមាសមងអវៈសេក្នុងអវៈ អវៈសង្កណ្ណអវៈអហង្អវៈសង្កពាក្យឆាមិចខ្ញុំទៅកណ្ណអវៈភិក្ខុអវៈសេវសតិភិក្ខុគង់នៅក្នុងអវៈហើយអវៈក្នុងទីនេះមិនមែនអវៈលោកទេគឺអវៈសត្វហៅថាសត្តាវៈគឺជាទីនៅជាទីអាស្រ័យរបស់សត្វនឹងមាន9នេះនិយាយអំពីប្រភេទណាប្រភេទបភពជាទីនៅរបស់សត្វតែម្ដងវាមានដល់ទៅ31ភពឯណោះហើយជាភូមិវិញគឺមាន4កាមភូមិរូបភូមិអបាយសំទោស3កាមភូមិរូបភូមិនិងអរូបភូមិតែភូមិរបស់ចិត្តមាន4មានកាមភូមិរូបភូមិអរូបភូមិលោកុត្រភូមិសត្វអត់មានលោកុត្រភូមិទេប៉ុន្តែអវៈនៅក្នុងទីនេះប្រភេទនៃសត្វដែលកើតឡើងគឺមាន9ទី1មានឈ្មោះថានេនត្តកាយោហើយនេនត្តសញ្ញ័យនេនត្តកាយហើយនិងនេនត្តសញ្ញាហ្នឹងគឺសត្វដែលមានកាយក៏ផ្សេងគ្នាហើយមានសញ្ញាក៏ផ្សេងគ្នាសញ្ញាហ្នឹងគឺសំដៅទៅដល់ពួកនាមខណ្ឌចិត្តវិញ្ញាណជាពិសេសគឺវិបាកខណ្ឌដែលធ្វើកិច្ចបដិសន្ធិណាដូចជានៅក្នុងកាមសុគតិ7កាមសុគតិ7នេះមនុស្សទេវតា6ហ្នឹងគឺរូបកាយផ្សេងគ្នាបងមនុស្សមានទៀបមានខ្ពស់មានខ្មៅមានសណានេះនាតកាយនេះគឺមានកាយផ្សេងផ្សេងគ្នាបាទហើយមានសញ្ញាផ្សេងគ្នាគឺបដិសន្ធិមកមិនដោយចិត្តដូចគ្នាទេខ្លះបដិសន្ធិដោយអហេតុកកុសលវិបាកឌួងទី8បដិសន្ធិមកនឹងមិនពេញលក្ខណៈឬក៏វិកលវិការស្មារតីមិនឆ្លាតទេតែខ្លះទៀតបដិសន្ធិដោយមហាវិបាកហើយមហាវិបាកហ្នឹងបដិសន្ធិដោយញាណអវបយុត្តហ្នឹងកើតមកពេញលក្ខណៈមនុស្សដែរក៏ប៉ុន្តែមិនឆ្លាតមិនវៀងវៃទោះបីជាព្រះពុទ្ធក៏មិនអាចសម្រេចធម៌បានដែរហើយខ្លះទៀតបដិសន្ធិដោយមហាវិបាកញាណសម្បយុត្តកើតមកមានពូជឆ្លាតមកតែម្ដងទេវតាក៏ដូចគ្នាចឹងដែរមានរូបធំរូបតូចខុសគ្នាពិភពមួយទៅភពមួយហ្នឹងធំតូចជាងគ្នាសាក់ធំនោះវាធំទៅហើយសាក់ល្មមទៅក៏តូចបន្តិចមកមានកាយផ្សេងគ្នាហើយសញ្ញាក៏ផ្សេងគ្នាដែរបដិសន្ធិដោយមហាវិបាកនឹងទី1បើហៅថានេនត្តកាយោអេនេនត្តសញ្ញ័យហើយចំណុចទី2ហៅថានេនត្តកាយោអេកត្តសញ្ញ័យមានកាយផ្សេងគ្នាក៏ប៉ុន្តែមានសញ្ញាដូចគ្នាសញ្ញានេះមិនមែនប្រែតកាចងចាំទេគឺសំដៅទៅដល់វិបាកខណ្ឌដែលធ្វើបដិសន្ធិសត្វនៅក្នុងអបាយភូមិសត្វនៅក្នុងអបាយភូមិគឺមានរូបកាយផ្សេងគ្នាសំបីតសត្វដេតិឆានហ្នឹងក៏រឿងខុសគ្នាឆ្កែក៏មានឆ្កែបាក់សេឆ្កែតឿឆ្កែអីផ្សេងផ្សេងគ្នាចឹងហើយមានសត្វដេតិឆានផ្សេងផ្សេងគ្នាគោក្របីត្រីមូសស្កោចគ្នារឿងកាយផ្សេងផ្សេងគ្នាតែប៉ុន្តែនៅក្នុងដេតិឆានភូមិដូចគ្នាប្រែតក៏អញ្ចឹងប្រែតខ្លះរៀងដូចភ្នំទៅប្រែតខ្លះរៀងដុំសាច់ទៅប្រែតខ្លះរៀងជាក្រងឆ្អឹងទៅប្រែតខ្លះក្បាលក្បីខ្លួនពោះអីចឹងទៅពោះថ្លាន់អញ្ចឹងទៅនរោក៏អញ្ចឹងមានរូបកាយផ្សេងផ្សេងគ្នាប៉ុន្តែបដិសន្ធិដោយចិត្តតែមួយឌួងដូចគ្នាគឺអកុសលវិបាកឌួងទី7
hay để ai tụp xem xí khnía nưng sảnh nhà để bật đại san thị nưng đôi khnía mến có vấn tế asrai từ lời cam chả khóc khnía từ ở riêng cai có khóc khnía xịt đầy sọc xịt đầy tục có khóc khnía vấn tế bật đại san thị để chặt mũi đôi khnía nưng bù ở ba dập hùm buôn hay bù kim mũi nưng bù rum đại chi bật tham chiên hùm bay than phò nè chẳng mấy nhỏ cam mà sọc có tệ bầm bớt hay nè ba dập hùm buôn rum bật tham chiên bay tí ở bầm bờ nâng bầm bờ đập buồn nâng về bị phục tăng sam sập mùi hay bị bấy hào thà ê cắt tờ ca giáo nên là tờ sành nhảy miền cài đôi khné vận tải miền sành nhà xin khné cứ bàn đo phụ prum tụ tị giải chiên đập hùm bỏ hay chìm nổi tị buồn nô ê cắt tờ ca giáo ê cắt tờ sành nhảy miền cài đôi khné sành nhà đôi khné tiệt nâng phụ prum tạ tự chia chiên ở phùm hay nâng chạ tự chia chiên ở phùm đó thì bảo mạng là tự buồn á hay tự prám á xa nhây sát tà á xa nhây sát tà nâng có chi vật phết này prùm mà bếp nâng khăn ông phụ chạ tự chia chiên ở phùm này hay tự bảo muối á phê xa rá tự bảo bẩn nâng ơ xâm tô tự bảo muối á ca xa nâng chá dựa tận nạ phụ ở rụp ở prùm bò ca san năng cha yết na prum ti bum pel vinh nhân năng cha yết na prum ti bum bảy a kinh cha nhà yết na prum ti bum bốn nay bát sanh nhân sanh nhà yết na nâng miền bum bốn nâng đại hạ tát sát ta vẹt bum bốn vận động nông nâng về miền bịa pon chìm muối nâng bịa tha vinh nhân nạp thể tệ tiệt nè kia pi vinh nhân nạp thể tệ bum pel nâng còn mình sâu yếu sát ta vẹt nâng còn mình sâu yếu rương vinh nhân là thể tệ của mình nó cứ đọ pi chính tức nó sau vinh nhân là thể tệ của mình lại cứ đọ sa nhảy sát ta mùi tới đời vật miền chật vinh nhân nông ca và đại san thị cỡ đôi chia ca ruột nợ nước mình miền niệm mà khàn buồn thế hơi nâng đọ nề và sa nhà giờ tận nẹt mùi tiệt ruột sa nhà về là tệ rập thai chia sa nhà còn mình bàn và nâng nó sau vinh nhân là thể tệ mình nên tha ti tăng đại vinh nhân thật nợ thể tệ nó cứ tăng nợ thật nợ bạn thầy nhôm xuồng bánh bánh xuồng pí sạt tà vạc bổn buồn chay bản năng cho ai vợ chồng kiệp cho bà nâng việt toàn tại miền cà sắc xa pí chặt chẹt sắc ru hay nâng than rư cò cây đập bỏ chặt nâng bàn dương ai tăng cho bà.